다른 뜻에 대해서는 코먼웰스 문서를 참고하십시오. 코먼웰스 또는 커먼웰스는 15세기부터 쓰인 용어다. 영어 어구 커먼웰스에서 웰스는 윌에서 유래했고 윌은 건강 행복을 의미하는 지금의 웰빙을 뜻한다. 커먼웰스는 문자 그대로 커먼웰빙 을 의미했다. 따라서 처음에 코먼웰스는 특정 계급 이 아닌 모두의 행복을 위해 조직된 국가를 의미했다. 오늘날 코먼웰스의 뜻은 좀 더 넓어져서 정치 공동체를 의미한다. 코먼웰스가 뜻하는 정치 공동체의 종류는 다음과 같다. 오스트레일리아는 1901년부터 공식 이름의 코먼웰스를 사용한다. 바하마는 1973년 완전한 독립 이후 공식 이름의 코먼웰스를 사용한다. 도미니카 연방은 1978년부터 공식 이름의 코먼웰스를 사용한다. 잉글랜드 연방은 잉글랜드 내전 이후 영국 왕정을 대체하는 정치 조직의 공식 이름이었다. 1649년에서 1660년까지 올리버 크로멜과 그의 아들 리처드 크로멜이 통치했다. 이것은 영어권 국가 중에서는 최초의 공화국이다. 크로멜의 코먼웰스는 구코먼웰스로도 불린다. 1935년에서 1946년까지 미국의 자치령으로서 필리핀 연방이라는 이름을 사용했다. 미국의 주 가운데 4개는 공식적으로 코먼웰스를 이름으로 갖고 있다. 그 외에 푸에르토리코와 북마리아나 제도 같은 행정관할도 코먼웰스를 이름으로 사용한다. 시청해주셔서 감사합니다.